怎麼了？哦，如果個太陽唔照我哋呢，你一定會覺得好驚奇啦。咁只要你擘大對眼望住個天，求求清風將你吹送到天上，那浪一定把光輝照。爸爸爸爸，我怕那風不吹，我又怎麼了？如果風不吹，空氣也不動，咁你嘅帆船仔就行唔到啦。只要又飛唔起，小草睇見你咁可憐嘅樣呢，佢就會講俾清風知，風會慢慢地吹送。爸爸爸爸，我怕草不生長，我又怎麼辦？如果啲草唔肯生長，咁或者你會喊啦。咁於是泥土就會俾你眼淚滋潤翻，好似你錫爹哋咁，啲草就會越生越多啦。這大地盡是小草苗。爸爸爸爸，如果我唔錫你，你估會點呢？如你今午夜小草長不成，成天黑掹掹，清風立刻停。所以你要知，如果你想呢個世界美麗同埋快樂呢，你要熱烈地親親爹哋，寶寶要熱烈地親親爹哋，聽到嗎寶寶？熱烈地親親爹哋，你錫唔錫爹哋啊寶寶？現在就親親爹哋，寶寶要熱烈地親親爹哋，現在就親親爹哋，寶寶要熱烈地親親爹哋。